คนได้ยินได้ฟังธรรมแล้ว ก็เอาเข้าไปเปรียบไปเทียบ เลือกในการคบคนเด้อ เรียกว่าแว่นส่องธรรม ย้อนกลับคืนมาหาเจ้าของเอง เอาไปเปรียบไปเทียบ หลายๆ คนที่ยังมีความนิสัยพื้นฐานของคนที่มีคำว่าพุทธะ เชื่อแห่งพุทธะ ในใจสิเป็นคนมักที่เกรงใจ เอาไปมาเลยเกรงใจแม้กระทั่งคนเลว บ่กล้าเด็ดเดี่ยวที่สิดึงตัวเองออกมา นี่แหละ จั่งว่าบาดนี้เฮาได้รู้ตามความเป็นจริงแล้ว ว่าสิ่งใดเป็นโทษ สิ่งใดเป็นประโยชน์ คำว่าประโยชน์นี่ต้องเป็นไปด้วยความไม่เบียดเบียนทำร้ายให้ผู้อื่นเสียชีวิตและทรัพย์สิน นะครับ ประโยชน์นี่ต้องเป็นประโยชน์แบบสาธารณกุศลประโยชน์นำด้วย บ่เป็นที่ว่าความเห็นแก่ตัว แต่ละคนก็กว่าสิผ่านความตัดสินใจได้ คิดแล้วคิดอีกอยู่ แต่ว่าบ่มีตัวเทียบตัวเปรียบ บ่มีความจริง บ่ได้ความจริงที่สิเฮ็ดให้กระชากตัวเอง ดึงตัวเองออกมาจากความเห็นผิดต่างๆ นั่นแหละ จั่งว่าให้แต่ละคนเมื่อได้ยินได้ฟังธรรมตามความจริงแล้ว การเคารพนับถือต่างๆ หรือการกระทำตามต่างๆ ที่เคยเป็นประเพณีสืบมาโดยโลกๆ นะ การบวงสรวงผีสางนางไม้เทวดา การบวงสรวงผีปู่ตา หรือการขอร้องอ้อนวอนต่างๆ จากการทำพิธีถวายของบูชายัญ เพื่อให้เกิดความร่ำความรวย ความบ่เจ็บ ความบ่ป่วยหมู่นี้ ซึ่งมันก็มีมาคู่กันกับโลกมานานแล้วแหละ คู่กันกับโลกมาตลอดนั่นแหละ เมื่อแสงสว่างแห่งปัญญานำพาชีวิตเกิดขึ้นแล้ว คือธรรมของพุทธเจ้าเฮาเกิดขึ้นแล้ว เอามาเทียบ เอามาเปรียบ แล้วดึงตัวเองออกมาโดยบ่ต้องเกรงใจ คำว่าอยู่กับบ้านเขา อยู่กับเมืองเขา เฮ็ดจั่งใด เฮาอยู่นำเขา เฮาอยู่กับบ้านเขา มันสิผิดบ้านผิดเมือง จั่งว่าเอาธรรมออกไปเปรียบ คำว่าผิดบ้านผิดเมืองนั่นน่ะ มันต้องฆ่าเขา มันต้องลักของเขา มันต้องเผาบ้านเขา ต้องนินทาเขา นะ คำว่าผิดบ้านผิดเมืองโดยธรรม ต้องเป็นแบบนั้นจึงจะผิด แต่ว่าบัดนี้ เฮาบ่ไปกระทำวิธีนั้นแล้ว เฮาเอาธรรมเข้าไปจับ เอาธรรมเข้าไปเทียบ เปรียบแล้ว เฮาบ่ได้ทำร้ายเบียดเบียนผู้ใดเสียชีวิตและทรัพย์สิน บ่ได้ไปเผาบ้านเผาเมืองไปหยัง แม่นเฮาสิบ่เฮ็ดนำในกระทำพิธีนี้ ก็บ่เห็นว่ามันสิมีความผิดอันใดโดยคุณธรรมศีลธรรมเลย ต้องกล้าเอาตัวเองออกมาเด้ บ่ซั้นเฮาก็เที่ยวจมไปอยู่กับเขานั่นแหละ เห็นเขาไปทุกข์ไปทน เห็นเขาสิพากันลงสู่นรกอยู่ ก็สิลงนำเขา เพราะว่าความเกรงใจบ่ นั่นแหละ จั่งว่าธรรมถึงมีคุณค่า ยกจิตเจ้าของออกให้สูง ยกออกมาจากความที่บ่เป็นความจริง ยกออกมาสู่ความจริง การบวงสรวงต่างๆ บ่ได้มีผลอิหยังดอก การบูชายัญ การขอร้องอ้อนวอน พิธีถวายของ เลี้ยงผีปู่ตา เพื่อให้เกิดความร่ำรวย เฮาก็เอาความจริงเข้าไปจับนี่เลย ความจริงแล้วก็เฮาเฮ็ดเอง ทุกอย่างเฮาเป็นผู้กำหนดเอง อันนั้นเป็นความเชื่อที่มีมานาน จั่งว่ายกตัวเองออกมาจากความเห็นผิดซะ เห็นความจริงซะ ว่าเฮาสังเกตเบิ่งแล้วนั่น คนที่เกรงใจคนหมู่มากเป็นใหญ่ เรียกว่าโลกาธิปไตย เอาโลกเป็นใหญ่ เอาคนที่มีกิเลสตัณหา เพราะคนกิเลสตัณหามาก มันมีหลายกะด้อ มันก็เปรียบแล้วดุจดังว่าขนโคกับเขาโคนั่นน่ะ เฮาต้องดึงตัวเองออกมาให้อยู่เป็นดุจดังว่าเขาโคซะ อย่าไปเป็นขนมัน นั่นแหละ หลายๆ อย่างที่เห็น เฮ็ดจั่งใดซั้น พ่อแม่พาเฮ็ดมา ปู่ย่าตายายพาเฮ็ดมา ไทบ้านไทเมืองพาเฮ็ดมา ผู้เฒ่าผู้แก่พาเฮ็ดมา ต้องกล้าดึงตัวเองออก บ่ซั้นก็เฮ็ดไปกับเขานั่นแหละ จมเวียนว่ายตายเกิดในวัฏฏะอันนั้นแหละ หมุนเวียนเกิดตายเป็นไปตามกรรม เปลี่ยนรูปเปลี่ยนนาม เปลี่ยนภพเปลี่ยนภูมิ หมุนไป บ่มีหม่องสิออกจากวัฏฏะ แปลว่าหมุน ความวนอยู่ ความเวียนอยู่ ธรรมพุทธเจ้าจึงสามารถออกได้ ต้องกล้าตัดสินใจเด้ พวกนี้ต้องใจกล้า กล้าหาญเด็ดเดี่ยว 100 คน 1,000 คนสิมีคนกล้าอยู่ผู้หนึ่ง หมื่นแสนล้านคนสิมีคนเข้าถึงสัจจะอยู่ผู้หนึ่ง แต่ว่าคนที่กล้าดึงตัวเองออก เสียสละตามความจริง ออกมาได้นี่ ยากนักหนาที่สิหาได้จักคนหนึ่งนะ มันต้องกล้าออกมา เฮาบ่ได้ไปทำลายเขา มันสิผิดหม่องใด แล้วคิดว่าผีสางอันนั้นสิมาเฮ็ดเฮาได้บ่ นั่นแหละเป็นความเชื่อ และจั่งว่าอยากให้ทุกคนได้ความจริง ถ้าเฮาได้ความจริงแล้ว เฮาก็ต้องกล้าเอาตัวเอง นำพาตัวเอง ถ้าตนไม่พาตัวเองออกมาจากความเห็นผิดแล้ว ใครจะเป็นผู้พานำตัวเอง ตัวเองตั๊ว ตนเป็นที่พึ่งตนเองเด้ ตัวเองมาเกิดเอง โดยความเห็นผิดของตัวเอง เมื่อมีความถูกต้อง สัมมาทิฏฐิเกิดขึ้นแล้ว ก็ต้องเดินตามสัมมาทิฏฐิ เสียก็สิไปเอาผู้อื่นมาเป็นเครื่องตัดสินเจ้าของเฮ็ดหยัง ในเมื่อเฮาบ่ทำลายเบียดเบียน นี่ตัวรับประกันตัวเอง นี่คือตัวสัจจะ นี่ตัวคือความจริง นี่คือคุณธรรมที่มันมีนั่นเอง ในเมื่อเฮาบ่ได้เบียดเบียนทำลาย ต้องกล้าพาตัวเองออกมา นะ ความเกรงใจกัน ความเกรงใจคน เฮ็ดให้ของจมเด้ ในเมื่อรู้แล้ว แต่ว่าบ่อาจสามารถพาตัวเองออกมาได้ มันก็เหมือนไม่รู้ คือคนบ่รู้นี่เด้ รู้อยู่ เฮ็ดจั่งใดซั่น ไทบ้านไทเมือง พ่อแม่ ปู่ย่าตายายพาเฮ็ด นั่น ดึงตัวเองออกมาแหม เฮาต้องกล้าตัดสินใจออกจากความเห็นผิด แล้วเฮาต้องกล้าตัดสินใจปฏิเสธมั่งกับบุคคลต่างๆ ที่ชักจูงชักชวน เข้าใจบ่ล่ะ ต้องกล้าปฏิเสธ แม้บุคคลผู้นั้นจะเป็นมารดาบิดาก็ช่าง ปู่ย่าตายายก็ตาม สามีภรรยาก็ตาม ลุงป้าอาอาวก็ตาม อันในเมื่อมันบ่เป็นความจริงต้องกล้าปฏิเสธ คือคนกินเหล้านั่นแหละ กินเพราะว่าเกรงใจเขา เกรงใจเขา แต่ของก็เมาคือเก่าเลย หากและหากแรงคือกัน เฮาต้องกล้าปฏิเสธนะ ต้องมีวิธีกัน เซากินแล้ว เท่านี้ก็แล้วเด้อล่ะ นั่นแหละ คำว่าต้องกล้าดึงตัวเองออกมาจากความเห็นผิดเด้อ แล้วสุดท้ายแล้ว ความเจ็บไข้ได้ป่วย เขาก็บ่มารองรับเฮาได้เด้ ไอ้พวกว่า เอ้ย อยู่นำบ้านนำเมืองเพิ่นเฮ็ดบ่คือบ้านคือเมือง บ่คือมันก็บ่ไปทำลายเผาบ้านไผเด้อล่ะ เข้าใจบ่ล่ะ นั่นแหละ ต้องมีวิธีนะ มันบ่คือก็บ่เผาบ้านทำลายเมืองไผ บ่ไปลัก บ่ไปฆ่างัวฆ่าควาย บ่ไปฆ่าคนไผเด้อล่ะ นั่นแหละ เห็นบ่ เวลาคนกินเหล้า เฮ็ดจั่งใด ผู้นั้นเป็นผู้ใหญ่ เขายื่นเหล้าให้ บ่ได้อยากกินด้วยความจริง แต่ว่าก็ต้องกิน เพราะว่าความเกรงใจ นี่คือข้อเสียอย่างหนึ่งที่ในความเกรงใจนั้น บ่ฮู้จักผิดถูก บ่ฮู้จักว่าอันไหนเป็นสัมมา อันไหนเป็นมิจฉา นี่บ่ฮู้จักว่า บ่จักวิธีดึงตัวเองออก นั่นแหละ กินเพราะความเกรงใจ กินไปกินมาเจ้าของก็เมาคือเก่า เห็นไหม นั่นแหละ ก็เมาไปนำเขา จั่งซั้น จึงบอกว่าแว่นส่องธรรม มันมีหน้าที่สะท้อนคืนหาตนเองอยู่แล้ว ธรรมแปลว่าความจริง ให้นำความจริงนั้นมาเปรียบมาเทียบตัวเอง อันใดมันบ่จริง อันใดมันจริง กล้าปฏิเสธ กระชากตัวเองออกมา นี่แหละ ความหลุดความพ้น ตัวเฮาเองเฮ็ดเองเด้ บ่มีผู้ใดเฮ็ดให้เด้ ความไปสวรรค์นรกก็ตัวเฮาเองเฮ็ดเองเหมือนกันเด้ ความทุกข์ก็ตัวเฮาเองคิดเอง กระทำเอง ประกอบเอง ความสุขก็ตัวเฮาเองคิดเอง ประกอบเอง บ่แม่นคนหมู่มาก ขึ้นอยู่กับตนเองทั้งเบิดเลย นั่นแหละ อย่าไปโทษไผบัดนี้ แต่ว่าในเมื่อรู้ธรรมแล้ว เป็นหยังสิบ่กล้าปกป้องตนเอง คนแหม เนาะ สิผู้ใดมาปกป้องให้ นี่คือความปกป้อง ปกป้องจากความอยุติธรรม คือสิ่งที่ไม่เป็นความจริง สิ่งที่ถูกหลอกลวง สิ่งที่ถูกเอาเปรียบ เรียกว่าอยุติธรรม ต้องปกป้องตนเอง ต้องกล้าที่จะปฏิเสธ ให้เกิดความยุติธรรมทั้งหลาย ให้เป็นไปตามความเป็นจริง นั่นแหละ เหมือนกันกับความยุติธรรมน่ะ ถ้าเฮาบ่สู้แล้ว ไผสิสู้ให้เฮา ไผสิเอามาให้ ในโลกนี้นะ มีแต่คนเลวเป็นส่วนมาก มืดมนอนธการเป็นส่วนมาก ทำร้ายเอาเปรียบซึ่งกันและกันเป็นส่วนมาก ที่สิหาคนดีสักคนน่ะยากเด้ นั่นแหละ ถ้าได้คนดีจักคนหนึ่งน่ะ รักษาเขาไว้ให้ดี เพราะเขาสินำพาไปสู่จุดหมายที่ดี ที่ปลอดภัย ที่บ่ได้ถูกเบียดเบียน รังแกและทำลาย ส่วนคนหมู่มากทางโลกน่ะ มีแต่การเบียดเบียน ข่มเหง เล่ห์เหลี่ยม ในการสิรังแกเอาเปรียบ คำหวาน คำลวงต่างๆ เฮ็ดให้ตายใจ ความตายใจ ความเชื่อใจนั่นแหละ มันเฮ็ดให้แต่ละคนกว่าสิคิดได้ โอ้ย มันรอดตายมาแล้วก็มี ฉิบหายเบิดตนเบิดตัวมาแล้วก็มี นั่นแหละ ส่ำมันบ่ทันได้เบิด สมบัติก็ดี ส่ำมันบ่ทันได้หมด ชีวิตก็ดี เริ่มต้นใหม่ คือเฮาต้องกล้าตัดสินใจในการปฏิเสธสิ่งเลวร้าย สิ่งที่ทำให้ตัวเองเมา อย่างเช่นกินเหล้า อย่างเช่น ชักจูงชักชวนไปในไปทางที่ไม่ใช่ความจริง ให้ไปทำพิธีแก้กรรม สะเดาะเคราะห์ ต้องกล้าปฏิเสธ เข้าใจบ่ล่ะ ไผสิชักจูงชักชวน ดูหมอ ก็ให้ต้องกล้าปฏิเสธ หมอดูมันเกิดมาจากไส ก็เกิดมาจากความบ่รู้เหมือนกัน นั่นแหละ สิ่งที่พระพุทธเจ้าบ่สอนเฮาสิไปเฮ็ดนำเฮ็ดหยัง อันที่พระพุทธเจ้าสอนเป็นหยังเฮาบ่นำมาเฮ็ด บ่นำมากระทำด้วยตนเอง นั่นแหละ จั่งว่าหลายๆ อย่าง เฮาต้องกล้าปกป้องตนเอง เฮาต้องกล้าปฏิเสธ การปฏิเสธสิ่งที่บ่ดีนั่นแหละ เรียกว่าปกป้องตนเอง ต้องกล้ายกตนเองออกจากความผิด ออกจากความล่มจม เฮาสังเกตเบิ่งแล้วเนี่ย ขนาดมาปฏิบัติธรรมเป็นสิ่งที่น่าปลื้มใจ สง่าผ่าเผย เดินเชิดหน้าชูตามาได้เลย แต่ว่ากลับเกรงกลัวคนที่อิจฉา เกรงกลัวคนที่ซุบซิบนินทา เกรงกลัวคำเสียดสีทิ่มแทง เป็นตาเงิดว่าซั่น สิมาปฏิบัติธรรม สิมาให้ทาน รักษาศีลหม่องหั้นหม่องนี้ ก้มหน้าไป แอบไป ลักไป ลี้ไป ขโมยไป ชั่วซามหลาย เป็นหยังคือบ่ออกมาดูความสง่าผ่าเผย มันบ่ได้ไปฆ่าไผเด้ อันเวลาติฉินนินทาเว้าพื้นกัน มันคือสง่าผ่าเผยแท้แนวซั่น พางพางเอาอยู่ซั่น บ่จักเหนื่อยจักล้า นั่นแหละ ต้องกล้าหาญไหม มันบ่ได้ไปทำลายไผ ที่เฮาเห็นสังเกตมานี่ เกรงใจผู้นั้น เกรงใจผู้นี้ มันบ่แม่นคนมีความรู้อิหยังเด้ อันพวกมาว่านั่นน่ะ ต้องกล้าปฏิเสธ แม้นภิกษุนักบวชก็ตาม เฮ็ดนั่นเด้อ เฮ็ดนี่เด้อ เอานั่นมาเด้อ เสาพุ้นละต้น ต้นละหมื่น เฮ็ดกุฏิเด้อ หลังละแสนจั่งซี้ ถ้าเฮาบ่มี เฮาสิไปเฮ็ดเฮ็ดหยัง แต่เฮาบ่อยากเฮ็ด สิเฮ็ดเฮ็ดหยัง เฮ็ดด้วยความคับแค้นใจ จักบ่ล่ะ เฮ็ดไปแล้วมันก็บ่สบายใจ คือบ่ได้บุญ เฮ็ดแบบเกรงใจเขาจั่งซี้ หาต้นมาเด้อ แบบนั้นแบบนี้ อย่าไปเฮ็ด อันใดมันบีบรัดตัวเองดอก บ่เฮ็ด อย่าไปเชื่อ บ่มีสิทธิ์ที่ไปเรียกร้องเอาเด้ สิบอกให้ ภิกษุสงฆ์องค์เจ้าทั้งหลายนี่ บ่มีสิทธิ์ที่ไปเรียกร้องเอาว่า 100 เด้อ 10,000 เด้อ 100,000 เด้อ บ่มี ผู้ใดเว้าผู้นั้นเป็นอาบัติอย่างหนัก ดีบ่ดี มีกะกลเล่ห์เพทุบายหลอกลวงฉ้อโกง เป็นปาราชิกซ้ำ หลอกตั๋วเอาเงินผู้อื่นเด้ มันธรรมดาเด้ อันเรื่องชักจูงชักชวนให้ทำบุญ ให้ทานตามกำลัง บ่แม่นไปให้โดยบีบ ถูกบีบ เข้าใจบ่ล่ะ ทำบุญตามกาล ให้ทานตามกำลัง บ่แม่นเฮ็ดไปตามเขาที่กำหนดมา มันบ่มีอิหยังไปซื้อสวรรค์ได้เด้ ที่นี่สวรรค์ต่างๆ ที่ว่านั่นน่ะ แม้นบาทเดียว แต่ระลึกนึกถึงแล้วเกิดความปลื้มปีติใจเจ้าของเอง มันก็ไปได้เด้ล่ะ บ่หาแต่แสนแต่ล้าน จั่งว่าบอกให้ทุกคนได้เข้าใจแน่ บ่ มันผิดเด้ที่ไปกำหนดเท่านั้นเท่านี้ ผิดเบิด ถ้ากำหนดแล้ว เข้าใจบ่ล่ะ แต่ว่าการบอกตามกำลังเด้อ นี่ จั่งบ่ผิด อันนี้เป็นธรรมดา การสอน การแนะนำสั่งสอนเพื่อให้เกิดทาน พระพุทธเจ้าล่ะสอนมาก่อนก็ดี บ่ซั่นเพิ่นจะเอาทานขึ้นก่อนบ่ แต่ว่าบ่แม่นกำหนดในทาน ผู้ละ 50,000 เด้อนี่ บ่ได้ ผู้นั้นผิดทันทีเลย ถ้าเขาเอามาให้แล้ว เจ้าของบ่เอาไปใช้ตามเจตนาของเขา มันขาดจากความเป็นภิกษุ ขาดจากความเป็นพระ เข้าใจบ่ล่ะ นั่นแหละ เป็นจั่งซั้น ว่าให้ความเห็นแต่ละคนเปรียบเทียบความจริงของเจ้าของเองที่เกรงใจ เกรงใจพวกมิจฉา เกรงใจพวกหากิน อย่าย้าน เหมือนเครื่องรางของขลังล่ะ ถ้ามันขลังอีหลี มันดีอีหลี มันสิขายผู้อื่นติ มันก็รักษาเจ้าของเองมันตั๊ว เหมือนกับการรุ่นนั้นรุ่นนี้ไปอธิษฐานเอาเด้อ มันขายเฮ็ดหยัง มันคือบ่เอาแต่มันผู้เดียว เข้าใจบ่ล่ะ เอาล่ะ พอ